เอาขึ้นตานอีก เอาเมือกิน เดี๋ยวแม่ค้าเพิ่นมาเอาเบิดเลย เลยมาขึ้นเบิ่งกกนี่ ให้บ่าวทองสาเพิ่นขึ้น เอาลงมาเบิ่ง เจ้าแก่จ้ะ ตัวนี้เป็นหมากตาลควายนี่ ตาลดำนี่ คือขึ้นสบายแท้อะ โอ้ เขาเอาออกเลยน่ะ เขาหน้าบ้านออกเลยพุ้น ตัดเบิ่งดูหาซะ ตัดเบิ่งหมากมันด้วย เป็นจั่งใด อ่อนบ่ พันหมากใหญ่มันก่อน อ๋อ อ่อนนะ เบิ่งกันเด้อ เบิ่งกันเด้อ โอ้ย อ่อนใจ มันยังนอน นะ อีกหน่อยหนึ่งเนาะ มันอ่อนเลย อ่อนเลย เออ เบิ่ง เลือกเบิ่งแค่ไงฮะ เลือกอันน้ำเป็นหมาก หมากใหญ่อ่อนเนาะ ตาลควาย กกตัวด้านเฮาได้สิไปเบิ่งอยู่ค่ะ อันเดียวกันเลย เพราะอันเดียวกันเป็นหลายเรื่องแล้ว ฮะ ตาลคนละรุ่นกันเนาะ เบิ่งก่อน